นะครับ สวัสดีครับท่านผู้ชมนะครับ ที่เคารพรักทุกๆท่านเนาะนะครับ เป็นจั่งใดแน่เนาะนะครับ ผู้ใดมีโชคมีลาภแน่เนาะนะครับ หลังจากที่หวยรัฐบาลเพิ่นออกไปเนาะนะครับ ก็แอดพ่อใหญ่ทีนะครับ แล้วก็บ่าวซุยศรีสะเกษ ขอแสดงความดีใจกับพี่น้องป้องปายนะครับ ที่มีโชคมีลาภเนาะนะครับ สำหรับท่านที่โชคลาภยังเดินทางมาบ่ทันฮอด สู้ต่อ พร้อมๆกับแอดนั่นแหละ โอ้ ตาหน่ายหลายนะครับ นะครับ มื้อนี้แอดพาท่านผู้ชมเดินทางขึ้นมาทางวัดป่านะครับ วัดป่านี่ก็ปู่เพิ่นก็บอกแอดอยู่ดอกเลขสี่ ห้า หกโต แอดจำได้แต่ 903 เลขหน้านี่เพิ่นว่าอีหยังก็ 254 แอดประจำบ่ได้ เออ หม่องมันสิได้ มันก็นี่แหละ มันลืมนะครับ ก็ต้องกราบขออภัยปู่เพิ่น แอดจำบ่ได้อีหลีเนาะนะครับ เพิ่นบ่ส่งทางไลน์ให้แอดแหม เพิ่นเว้า แอดก็ว่าสิไลฟ์สดให้พี่น้องเฮาได้เบิ่งนะครับ เอาไปเอามา โทรหาปู่เพิ่นบ่รับสายนะครับ ว่าสิถามให้มันมั่นใจว่าเป็นเลขตัวใดนะครับ เอาว่านะครับ เอาใหม่เนาะนะครับ มื้อนี้ก็มาตามเลขลาวนะครับ แล้วก็มีเอฟซีนะครับ คุณนัทมงบ่ เออ เพิ่นได้ฝากเงินนะครับ บอกให้แอดซื้อกดซื้อยากันยุงมาถวายปู่นะครับ แอดก็ได้ซื้อมาเนาะนะครับ ก็ตอนนี้แอดก็ซื้อนะครับ เป็นกดนะครับ สำหรับเป็นมุ้งพระนั่นแหละ เออ เอิ้นว่ากดเนาะ เออ นะครับ ซื้อมาหลายอย่างนะครับท่านผู้ชมเนาะ ตามที่แอดก็ซื้อของบ่เป็นหั้นนะ หั้นนี่เนาะ เออ เนาะนะครับ มีน้ำนะครับ มีกรด มีหลายอย่างนะครับท่านผู้ชม มีไข่ ผงชูรส น้ำปลา ยาสระผม น้ำมันพืช กาแฟ เออ นะครับ อีกส่วนหนึ่งก็เติมน้ำมันมาหาปู่เพิ่นเด้อ เออ นะครับ เดี๋ยวสิถวายปู่เพิ่นเนาะ นะครับ นะครับ ขอบคุณ แล้วก็อนุโมทนาสาธุบุญกับคุณนัทเนาะ คุณนัทมงจากออสเตรเลียนะครับ ไอ้นี่กดนะปู่ เคยใส่อยู่เด้อเนาะปู่เนาะ เคยใส่ ถวายปู่ครับ ครับ เป็นกดเป็นมุ้งพระนั่นแหละ เออ ว่าง่ายๆ นะครับ ไอ้นี่เป็นไข่ที่ซื้อมาหลาย มันก็ย้านมันฉันบ่ทันนะปู่ ไอ้นี่ก็หลายอย่างปู่ เออ ของเครื่องครัวเครื่องหยังนั่นแหละนะครับ ปู่เพิ่นก็เฮ็ดฉันองค์เดียวเนาะ น้ำนะครับ นะครับ สี่แพ็คนะครับปู่ น้องอยู่ทางไหนเนาะ ทางออสเตรเลีย ออสเตรเลีย เพิ่นเอาเลขลาวไปซื้อเป็นน้อย เออ ที่ปู่บอกให้ไปซื้อลาวน่ะ ปรากฏว่ามันเข้าแต่น้อยว่าซั่น เพิ่นก็เลยมีโชคมีลาภนำปู่ เออ เพิ่นก็เลยฝากมาให้ผมได้ซื้อของมาถวายปู่ครับ น้องนัทเนาะ ครับ เพิ่นถวายมานะครับ แอดกะให้พรเพิ่นแหน่ปู่ เออ ปีนี้ โยมผู้นี้ดวง บ่ได้เปิด 2 ปีแล้ว แต่ปีนี้สัญจรมาพ้อเอฟซีของโยมทีเด้อ ครับผม บัดนี้ก็เลยกลายเป็นมีวจีกรรมที่สำเร็จ ได้เงินได้ทอง ครับ แต่ว่าสิ่งที่ต้อง หนึ่ง อาการบ่ค่อยดีในตนในโต สมา เป็นไง คือหนักในบ่า เออ หนักบ่า ปวดบั้นแอว ปวดขา ที่โยมถวายมา เจ็บปีกมะลงมะลูก เดี๋ยวก็เซาเด้อ ครับ อาตมาได้เขียนชื่อลงแล้ว ในสิ่งของ ครับ สิ่งต้องการของญาติโยมก็คือโชคลาภ ก็เลย จักบาปจักกรรมอิหยังมันผิดตัวเดียว ตัวเดียว ก็เลยมื้อนี้ก็เลยเที่ยวไปขอขมาหลวงปู่ ก็ลงมา มื้อนี้ก็ลงมาก็เห็นเลข 67 หืม บ่ เห็นเลข 67 แล่นคือพญานาค เลข 67 67 มันแล่นบ่ปู่ อยู่หน้าบันไดหลวงปู่ หลวงปู่สวงพุ้นน่ะ บ่ หม่องเอาไว้สังขารหลวงปู่ บัดนี้ก็เลยอยู่บ่อยู่ไปเติมน้ำมัน 200 บ่มีคนละขับแล้วมื้อนี้ บัดนี้งอกไปมันตกเห็น 90 บัด หืม เลขหยังบักใหญ่ 90 พู้น 90 อยู่ไสน่ะ อยู่หน้าตำบล มี 67 กับ 90 ห่วย เป็นตะคือบ่ล่ะปู่ มันบ่ได้เข้าหลายงวดอะได้เลขลาวนี่ปู่ เลยเพิ่นให้เอาไว้แต่เช้าแล้วตน บ่ 67 กับ 90 เออ เพิ่นเอาให้ 364 สามตัว 364 364 67 กับ 90 ซ้ำนี่บ่ มา ห่วย ให้มันหมานเด้อปู่ มันบ่ได้เข้าหลายงวดแล้วเด้นี่ อ๋อ มีแต่แต้มเดียว แต้มเดียวก็เลยเที่ยวไปหาหลวงปู่ ขอขมาหลวงปู่ก่อนนะ นั่งอยู่วังเต่า มึงฝ่าไปขอขมากูเด้อ มื้อนั้นให้อิหยังก็ 374 มันออก 384 บ่ปู่ มื้อนั้นมัน 444 แล้วก็ 7 ก็เลย นั่นแหละ มัน เอา ผิด 247 มันออก 284 แต้มเดียวอีก ผิดแต้มเดียวอีกเนาะ งวดมื้อนี้ให้มันตรงๆ เด้อปู่เด้อ ว่าให้ตรงแล้ว ตื่นเช้าเพิ่นว่า เออ ถ้าเอฟซีมาเด้อ โยมที่มาก็ให้ 364 เด้อ ถ้าว่าโยมที่มาก็ให้ 364 364 เออ แล้วก็อีหยัง 67 กับ 90 นี่ นั่งด้นเติบบัดนี้ ก็จ่มให้หลวงปู่ เลขมันแล่นไปแล่นมาบ่อยู่ เออ มึงอยู่หยัง ไปขอขมากู จับรถปุ๊บปั๊บไปเลยบัด โอ้ ไปก็ขอขมา คนก็หลายหลาย อยู่พุ้นน่ะนะ อยู่วัดไพรพัฒนา โอ้ อ๋อ นี่ไปวัดไพรพัฒนาเลยบ่ปู่ ไปขอขมาเองเลย ไปขอขมาเองเลย เป็นจังได๋ปู่สวง คือจังให้เลขแต้มเดียว แต้มเดียวอยู่เนาะ บัดนี้เพิ่นก็ว่า เลขกูเขียนเอาไว้แดงจึ่งขึ่ง มึงเด้อ ระวังเด้อ เพิ่นว่า นั่นแหละ ผมลืมปู่ ต้องขอโทษขออภัยปู่หลายๆ เออ อ่ะ ปู่บอกว่าอยากจุดธูป ผมจุดให้แล้ว เพิ่น อ๋อ เขียน บอก เด้อ นี่นะครับท่านผู้ชม ไอ้นี่เดี๋ยวสิหาว่าเว้าแต่ปากนะครับ เลขหกตัวที่ปู่เห็น เพิ่นว่าแดงจึ่งขึ่ง แอดโทรมาหาเพิ่นแล้ว ตอนแรกเว้า ผมอยู่ข้างนอก ว่ากลับฮอดเฮือน เดี๋ยวผมสิโทรหาปู่เด้อ สิไลฟ์สดมื้อสุดท้าย เออ ปรากฏว่าโทรหาปู่บ่ติด จนว่า 11 โมงเกือบเที่ยง ก็เลยบ่ได้ไลฟ์สดเลยนะครับ แต่ว่าจำได้เลย 903 กับ 04 โอ้ 903 04 มันก็แปะแต้มเดียวเองนะครับ 03 กับ 04 เนาะ ไอ้ 254 นี่ มันอีหยังบังตานะครับ 254 เนาะนะครับ ปู่เพิ่นก็ว่าอยู่เลขหกตัวนะครับ มื้อนี้ปู่ให้มานะครับ 364 67 แล้วก็ 90 นะครับ แม่นบ่ปู่ มา เออ ให้เป็นเลขลาวมื้อวันจันทร์นี่เนาะปู่เนาะ มา แล้วก็อยากสิเอาเลขธูปนำแม่นบ่ อยากเบิ่ง อ๋อ หลังจากที่ไปอีหยังก็ ขอขมา ขอขมาปู่สวงอยู่ที่วัดไพรพัฒนาแล้ว มื้อนี้ก็เลยอยากจุดธูปเด้ฮะนี่ เออ เนาะนะครับ เป็นลาวพัฒนานะครับ มื้อนี้เด้อท่านผู้ชม มันผิดหลายงวดนะ ท่านใดที่มักกะค่อยตาม บ่มักกะผ่านเนาะนะครับ ปู่สิว่าดีกว่าฝันเอาเจ้าของเด้ เนาะ แต่ก็แปลกนะปู่ ผมไลฟ์สดอยู่สองงวดสามงวดนี่บ่เข้าเลย มื้อนี้บ่ไลฟ์สดนะครับ สิเฮ็ดเป็นคลิป บ่ได้ขอเพิ่น บ่ โอ้ย บ่ขอจังได๋ก็ขออยู่ บ่ อาตมาบ่ได้ไปขอเพิ่นอยู่ฮอดพุ้น บ่ได้ไปขอขมาเพิ่น บ่ได้ไปขอบอกกล่าวว่า เออ เฮ็ดจังได๋ ลูกสาวลูกชายอยากได้เลข อยากให้ซอยญาติโยมต่างบ้านต่างเมือง ครับ อ๋อ เลยเรื่องของเรื่องก็ เอฟซี โยมชีก็ให้มีชื่อมีเสียง ไปทางใดก็ได้หวยได้เบอร์ให้แม่น บ่แม่นว่าอัน ไปเห็นหม่องใดก็แม่นหมด แม่นหมด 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 มันก็หมดอีหลี มันบ่ได้ ผู้นอนในอู่เมื่อวานก็ว่า ผัวเขียนให้ ผัวสิตายแล้ว ที่แท้อันผู้อยู่หั่นล่ะเขียนใส่ถุงให้ ดีใจว่าซั่น ไปเดิกเอาหมดตั้งเป็นพัน โอ้ กูก็ว่า ผู้ใดฝันนี่ ก็มาละ ฝันเหิงนี่ ฝันเหิง ฝันอันคืนก่อนนี่ล่ะ ฝันอันแม่ญิงน่ะผู้หนึ่ง ครับ โอ้ย เป็นหยังเป็นคัก แต่ดินใต้ระงักระงักระงักอยู่ มีแม่ญิงหลายมา บัดนี้ย่าง เย่ คือมีแต่กล้าฝากเนาะ บัดนี้ก้อนคลอแคลจังซี่ อาจารย์ใดไปเป่าก็แล้ว อะไรไปเป่าก็แล้ว มันดิ้นตายอยู่คน แม่ญิงอะ แม่ญิง มันเป็นหยังจังได้ดิ้นตายอะครับ เพราะว่าถืกของเขา ถืกของเขา บัดนี้ก็เลยอาตมาก็เลย เบิ่ง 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 มานี่ เบิ่ง อาตมาสิเป่าให้ เป่าได้เพิ่นก็ลุกนั่งบัด เพิ่นก็ยังสั่นมือสั่นตีนอยู่ โอ้โห เพิ่นว่า โอ้ย บ่ตายแล้ว บ่ตายแล้ว เพิ่นว่า ครับ อยากสิตีเอาเลขใดบาด ก็เลยก็ดิ้นตายระเงาระเงาติดดินอยู่ เอาเลขธูปมา 3 เหรอ สิบ่เป็น 364 บ่ล่ะปู่ ฮะ ถ้า 364 นี่คักเลยเด้อนะ เออ เอาให้มันตรงกันเนาะปู่เนาะ เออ โอ้ย สิบ่แม่นเลข 6 หรอก ตัวที่สองอะ โยมนัดก็ขอให้ได้สมบัติเจริญรุ่งเรืองเด้อ ครับ โยม โยมนัดเนาะ อยู่ออสเตรเลีย ออสเตรเลีย เพิ่นได้โชคได้ลาภ ลูกเสียเมียหาย ผากบ้านผากเมืองไป ก็ขอซื้อเลขหวยหุ้นหรืออันเลขลาว หมุนสี่ครั้งสองครั้งก็ขอให้มันดังปานพลุ ครับ ให้ได้ขี่อีซูซุคันงามนำเขาเด้อ ได้กลับมาบ้านมาเมืองได้สร้าง ถ้ามีครอบครัวอยู่พุ่นก็ดีอยู่ เพิ่นมีครอบครัวอยู่พุ่นล่ะปู่ ไปทั้งครอบครัว ไปกับพ่อบ้านเพิ่น เอาเลขหยังล่ะปู่ ตัวที่สองน่ะ บ่ บ่แม่น 6 หรอบ่ คือคล้ายๆ เออ 5 บ่ 3 คือกันตัวน่ะ แนมตาเปล่า แนมในกล้อง คือจัง 33 บ่ 33 มาเบิ่นล่ะ เอ้า ตัวที่สามให้มันลง 6 เนาะปู่เนาะ ย่านแต่ 4 ย่านที่ 4 โอ้ย บ่ต้องย่าน อันนี้ไปน้อยก็ได้เนาะปู่ มัน 3 หรือ 3 ครับ 33 33 ลุ้นตัวที่สามเหรอปู่ ไลฟ์สดสองเทื่อสามเทื่อ เลขลาวบ่เข้าแหม เฉียดแต้มเดียว บ่แม่นเฉียดแต้มเดียวสองโตนะ เฉียดแต้มเดียวเลขสามโต โอ้ย ตาหน่ายหลายนะครับท่านผู้ชม แต่ว่าคุณนัทนี่เพิ่นบ่ได้ซื้อลาวนำเขาเด้ จอบเอาฮานอยว่าซั่น เออ ลาวคือสิคักเติบอยู่เด้ เพราะว่ามันมาน้อยตลอดนะเลขปู่ เออ เนาะ งวดนี้ไคอยู่เด้ เออ ปู่บ่ได้ให้หลายโต 364 67 แล้วก็ 90 นะครับ มาลุ้นเลขธูปนะครับ เป็นของงวดเมื่อวันที่ 2 นี่เด้อ 2 มิถุนายนนะครับ เป็นเพื่อนบ้าน ก้างบ่แม่นอันห้า สาม บ่ สามครับปู่ บ่ มา สาม แนมคือเป็นห้า สามมันบ่ค่อยคือข้างบน ถ้าบ่สาม เอาบ่ห้าก็เก้าแล้วอาตมานี่ ฮะ ถ้าบ่สามก็เก้าวะ ถ้าบ่สามก็เก้า ตัวที่สามนี่นะ ตัวกลาง มันเป็น ตัวล่างบ่แม่นเจ็ดบ่ เจ็ดบ่ แม่นบ่ เจ็ดแล้ว มันคือ ใส่ให้มันขึ้นก่อนปู่ อย่าเฝ้า แต่ปู่มักเจ็ดบ่ บ่ มันคือจัง 357 วะ ว่าสิเอาเลขไทยยามใด ออกลาวยามนั้น มื้อนี้บ่ทันได้ว่าเลขไทยนะครับท่านผู้ชม สิว่าเลขเพื่อนบ้านก่อนเนาะ รอธูปเบิ่งนะครับว่ามันสิเป็นตัวใด นะครับ แต่ว่าเลขปู่นี่เพิ่นให้บ่หลายหางนะ นะครับ มื้อนี้มาไคแหน่อยู่นะครับ เลขบ่สับสนคืองวดที่ผ่านมาเนาะนะครับ ปู่บอกว่า 364 67 แล้วก็ 90 นะครับ อันนี้จุดธูปอีกรอบหนึ่งเนาะนะครับ ผู้ใดมักเลขธูปก็ว่ากันไปนะครับ คล้ายๆ เป็นเก้าซะละ งวดที่แล้วผมมาเปิดฝาเอ็มร้อย เครื่องดื่มนี่มัน 25 อยู่นี่เด้ มีคลิป 25 อยู่นะครับ น่าจะเป็นเก้านะครับท่านผู้ชม 339 แม่นบ่ พูดถึงว่านะ บ่เก้ากับแปดละปู่ คือหัวแหลม ๆ บ่ กลมๆ ตัวน่ะ บ่ มันแนมข้างๆ มันบ่เห็นชัด ครับ ผมแนมขยายเข้ามา ซูมเข้ามาแบบเต็มๆ เลยปู่ มาแนมจังซี่มันก็สามอัน 35 นั่นแหละ ปู่บอกว่าอีหยังก็ ถ้าบ่สามก็เก้า นี่เก้ามันมาอีหลี เห็นบ่ สิเก้าหรือ 18 นี่แหละ เป็นเลขหยังล่ะปู่นะ หืม เลขธูปนะ นสป นสป แปดบ่หรือเก้าวะ จักแนมข้างๆ มันบ่ชัด ลุ้นครับท่านผู้ชม 18 หรือ 19 บ่ชัดนะครับ ตัวที่สาม น่าจะเป็นแปดนะ แปดแท้แน่นอนครับท่านผู้ชม 338 เอา ทะเบียนรถแอดนี่ 5883 มื้อเช้าขี่รถมานี่ งูเขียวตัดหน้าเด้ มาได้ 338 แปดบอกข้างหลัง แปดครับ ตัวที่สามนะครับ ชัดเจน เอาไว้นี่ละปู่ เออ นะครับท่านผู้ชม ก็สรุปเนาะ เลขธูปแอดบ่ได้เขียนให้นะครับท่านผู้ชม ก็ เดี๋ยว อ่ะ ปู่เขียน เขียนปัญหาให้ก่อน ปัญหาอีก นสป 18138 ฮะ นสป ปัญหาปู่นะครับ เอา นะครับ เลขธูปก็ 338 ปู่เขียน 338 ให้ผมแหน่ อยู่นี่ครับ 338 เดี๋ยวเพิ่นสิให้มันอยู่ในชุดเดียวกันนะครับท่านผู้ชม นี่เป็นเลขลาวพัฒนานะครับ ของปู่วัดป่าในมื้อนี้เนาะ วันที่ 2 มิถุนายนนะครับ ปู่ให้มาที่ 364 67 แล้วก็ 90 นะครับ ไอ้นี่ปัญหาของปู่คือ นสป เลขธูปคือ 338 นะครับ เอา นะครับท่านผู้ชม ก็ขอให้ทุกท่านโชคดีโชคหมานกับแนวทางของปู่วัดป่า มีหยังให้พรให้ลูกศิษย์ลูกหาแหน่ปู่ เออ ก็มีแนวทางอยู่หรอกโยมว่า เฮาซื้อหยังก็ให้ฉลาดแหน่ เออ น้ำมันยังมีขึ้นมีลงเนาะ เอาก้งแหน่ เอาเอียงแหน่หว่า เออ เพิ่มเติมเอาแหน่ ครับผม เออ อาหารเสริมนั่น ก็เลยจำเอาไว้ ลางเทื่อมันก็แม่นปานจับวาง ครับ เออ สตางค์มันได้เสียหายไป เฮาก็กันเอา ครับผม ส่ำไปตีไก่อะ โยมมี 30,000 โยมใส่ 30,000 มันก็เบิด เขาต่อ 20 หนึ่ง เฮาก็บ่มีเงินรองแล้วเนาะ เออ อันนี้ก็ลองแหน่ มันหมานเนาะปู่เนาะ มันหมาน อย่าง 364 ก็อย่าลืม 394 นำแหน่เนาะปู่ เออ โอ้ย 64 94 เนาะนะครับท่านผู้ชม แอดก็ลืมเว้าเด้ลางเทื่อเนาะนะครับ เขียนให้แหน่ ตัวนี้อาจจะเป็นเก้าก็ได้ เออ เอา 364 394 ครับผม ขอบพระคุณปู่หลายๆ ครับผม ขอบคุณคุณนัทเนาะนะครับ ที่ซื้อของให้กับพระอาจารย์เพิ่นเนาะ ขอให้ทุกท่านโชคดีโชคหมานกับแนวทางของปู่วัดป่ามื้อนี้นะครับ มันหมานสู่ผู้สู่คนครับผม สวัสดีครับ อ๋อ